보기만 해도 등골이 오싹해지는 냉라면 드실 분. 더운 날씨에 이열치열 뜨거운 것도 좋지만 탱글탱글한 식감의 면발과 새콤달콤하면서도 짭조름한 국물 맛이 상당히 잘 어울리는 냉라면 어떠세요? 요즘처럼 날씨가 더워서 입맛 없을 때 한 번씩 만들어 드시면 집 나간 입맛 돌아옵니다. 별거 아닌 요리지만 이게 또 별미 중에 별미지요. 국물이 뼛속까지 시원해요.